العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންގެ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ހިމެނިގެންދާ އެއް ރުކުން ކަމުގައިވާ ޤިޔާމަތް ދުވަހަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނިގެންދާ ވަރަށް ގިނަ ކަންތައްތަކެއްވޭ. އެ ކަންތައްތައް ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެނގުމަކީ، އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ވަރުގަދަވެ، އަދި އެ އީމާންތެރިކަމާ ގުޅިގެން އަޅުގަނޑުމެންގެ ޢަމަލްތައް ހެޔޮވެގެން ދާނެ ކަމެއް. މިގޮތުން މިއަދު އަޅުގަނޑު މި ބަލާލަނީ، ޤިޔާމަތް ދުވަހުގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރެއިން މީޒާންނާ ޞިރާޠުގެ މައްޗަށް. މީޒާންނަކީ ކޮބާތޯ؟ ވަޒަން ކުރެވެނީ ކޮން އެއްޗެއްތޯ؟ އެ މީޒާން ވަޒަން ކުރެވިގެން ދާއިރު މީހުންގެ ދަރަޖަތައް ހުންނަނީ ކިހާ މިންވަރަކަށްތޯ؟ މި ވަޒަން ކުރަނީ ކީއްވެގެންތޯ؟ ހަމަ އެފަދައިން ޞިރާޠަކީ ކޮބާތޯ؟ ޞިރާޠުގަ މީހުން ދަތުރުކުރަނީ ކިހިނަކުންތޯ؟ އެއަށް އެމީހުންނަށް ވެގެންދާ ގޮތަކީ ކޮބާތޯ؟ އޭގެ ސިފަތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ. އާދެ، މީޒާން، ޢަރަބި ބަހުގަ މީޒާންގެ މާނަޔަކީ ތިލަފަތް. އަޅުގަނޑުމެން މި ދަންނަ ދެފަރާތުގަ ދެ އަތްގަނޑު ލާފަ އިންނަ ތިލަފަތް، އަދި މެދުގަ އޭގަ ދުލެއް އިންނަ ގޮތަށް ހަދާފަ ހުންނަ ތިލަފަތް. މިޒަމާނުގަ މިންކުރުމަށް ތަފާތު އެހެން އާލާތްތައް ބޭނުންކުރޭ. އެހެންނަމަވެސް، ކޮންމެ ހާލަތެއްގަ ވިޔަސް މީޒާން ވެގެން ދަނީ އެއްޗެއް ވަޒަން ކުރުމަށް ބޭނުންކުރާ އާލަތެއްގެ ގޮތުގަ. މި އާލަތުގެ ބޭނުމަކީ ހުރިހާ އިރެއްގަވެސް، ހުރިހާ ތަނެއްގަވެސް، ދުނިޔެމަތީގަވެސް، އަދި އާޚިރަތް ދުވަހުގަވެސް ހަމަހަމަކަން ގެނައުން. ވަޒަން ހަމަކުރުން. މީހަކު އެއްޗެއް ގެންކަމުގަ ވިޔަސް ވެސް އޭތި އެމީހާޔަށް ލިބެންވީ މިންވަރަށް ބަރާބަރަށް މިނެ ކިރުން. އެހެންވީމާ، އިސްލާމީ ނަޒަރުން ބަލާއިރު، މީޒާނަކީ ޤިޔާމަތް ދުވަހުން މީސްތަކުންގެ ޢަމަލްތައް ވަޒަންކޮށް ބެލުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ އެއްޗެއް. މި މީޒާން އޮންނަ ކަން ކީރިތި ޤުރްއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ސާބިތުވޭ. ﷲ ޤުރްއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، ونضع الموازين القسط ليوم القيامة فلا تظلم نفس شيئا وإن كان مثقال حبة من خردل أتينا بها وكفى بنا حاسبين. ﷲ އަންގަވަނީ، ޢަދުލުވެރިކަމުގެ ތިލަފަތް ތިމަން ﷲ ވަނީ ޤިޔާމަތް ދުވަހަށްޓަކާ ލައްވާފައި. އެއްވެސް ނަފްސަކަށް ހަމަ އެންމެ މިންވަރެއްވެސް އަނިޔާވެރި ނުކުރެވޭނެ. އެ މިންވަރަކީ ރެވި އޮއްޓަރެއްގެ މިންވަރު ކަމުގަ ވިޔަސްމެ. ތިމަން ﷲ މޮޅަށް ހިސާބު ބައްލަވާ ފަރާތެއް ކަމުގަ ތިމަން ﷲ ފުދިވޮޑިގެންވެ. ހަމައެގޮތަށް ކީރިތި ޤުރްއާނުގަ ﷲ އަންގަވަނީ، والوزن يومئذ الحق فمن ثقلت موازينه فأولئك هم المفلحون ومن خفت موازينه فأولئك الذين خسروا أنفسهم بما كانوا بآياتنا يظلمون. ވަޒަނަށް ކިރުން އެއީ އެދުވަހުން ޙައްޤު ވެގެންވާ ކަމެކޭ. އެމީހެއްގެ މީޒާން ބުރަވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހުންނަކީ ކާމިޔާބު ލިބިއްޖެ ބައެކޭ. އަދި އެމީހުންގެ މީޒާން ލުއިވެއްޖެ ކަމަށް ވާނަމަ، އެމީހުންނަކީ އެމީހުންގެ އަމިއްލަ ނަފްސަށް ގެއްލުން ލިބިގެންފި ބައެކޭ. އެމީހުން ދިރިއުޅުމުގެ ތެރޭގަ އެމީހުން އަމިއްލަ ނަފްސަށް ކުރަމުން ދިޔަ އަނިޔާގެ ސަބަބުން. ދެން މީހަކު ކިތަންމެ ކުޑަ މިންވަރެއް އެމީހެއްގެ ހެޔޮކަންތައް އޮތްކަމުގަ ވިޔަސް ވެސް އެ ހެޔޮކަމަށް ޖަޒާ ލިބިގެންދާނެ. އަދި ކިތަންމެ އެމީހެއްގެ މީޒާން ލުއިވެގެން ދިޔަ ކަމުގަ ވިޔަސް އެމީހަކަށް ޖަޒާ ލިބިގެންދާނެ. فأما من ثقلت موازينه فهو في عيشة راضية وأما من خفت موازينه فأمه هاوية. އެމީހެއްގެ މީޒާން ބުރަވެއްޖެ މީހާ އެއީ ހިތްހަމަޖެހިގެންވާ ދިރިއުޅުމެއްގަ އާޚިރަތް ދުވަހުން އުޅޭނެ މީހެކޭ. އަދި އެމީހެއްގެ ތިލަފަތް ލުއިވެއްޖެ މީހަކީ ނަރަކަޔަށް ވަދެ އޮންނާނެ މީހެކޭ. އާދެ، އެހެންވީމާ، މި އާޔަތްތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، އަދި ހަމަ އެފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްފުޅުތަކުން ވެސް އަޅުގަނޑުމެންނަށް މިކަން ކަށަވަރުވެގެން ދޭ. އެގޮތުން ދެ ކަލިމައެއްގެ ވާހަކަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފައިވޭ. އެ ދެ ކަލިމަޔަކީ ދުލަށް އެ ކިޔާލަން ވަރަށް ފަސޭހަ، އެހެންނަމަވެސް މީޒާނުގަ އޭގެ ބުރަކަން ވަރަށް ބުރަވެގެންވާ، އަދި ﷲގެ ޙަޟްރަތުގަ އެޔަށް ވަރަށް ﷲގެ ލޯބި ލިބިވޮޑިގެންވާ ދެ ކަލިމައެއްގެ ވާހަކަ. އެއީ سبحان الله وبحمده، سبحان الله العظيم. ހަމަ އެފަދައިން لا إله إلا الله، އެއީވެސް މީހާގެ ތިލަފަތް ބުރަކޮށްލާނެ އެއްޗެއްކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެހެން ޙަދީޘަކުން އަޅުގަނޑުމެންނަށް ސާބިތުވެގެންދޭ. އަދިވެސް އެހެން ޙަދީޘެއްގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވޭ، والحمد لله تملأ الميزان. އަދި އަލްޙަމްދު ކިޔުމަކީ، ﷲއަށް ޙަމްދު ކުރުމަކީ މީހާގެ މީޒާން ފުރާލާނެ ކަމެކޭ. މި ހުރިހާ ހެކިތަކާ ދަލީލުތަކުން އަޅުގަނޑުމެންނަށް ކަށަވަރުވެ ޔަގީންވެގެން އެބަދޭ މީޒާނަކީ އާޚިރަތުގަ އޮންނާނެ އެއްޗެއްކަން. ދެން އެހިސާބުން އަޅުގަނޑުމެންނަށް އުފެދޭ ސުވާލަކީ، ވަޒަން ކުރަނީ ކޮން އެއްޗެއްހޭ؟ ވަޒަން ކުރަނީ ކޮން ގޮތަކަށް ހެއްޔޭ؟ އާދެ، ޢިލްމުވެރިންގެ މެދުގަ މިއާ މެދުގަ އިޚްތިލާފު އުފެދިފަވޭ. ކަމާ ގުޅުން ހުރި ބައެއް ޙަދީޘްތައް އެބަހުރި. ގިނަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ވަޒަން ކުރެވޭނީ އަހަރަމެންގެ ޢަމަލްތައް. ދެން އެ ޢަމަލްތައް ވަޒަން ކުރެވޭނީ މާއްދީ ގޮތެއްގާތޯ ނުވަތަ މަޢުނަވީ ގޮތެއްގާތޯ، އެއާ މެދުގަ ވެސް އިޚްތިލާފު އުފެދިފަވޭ. ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އުޚްރަވީ ޙަޔާތުގަ އިންސާނާގެ ޢަމަލްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިސްމެއްގެ ގޮތުގަ އުފައްދަވާނެޔޭ. އެހެން އެގޮތަށް އުފެއްދެވުމަށް ފަހުގަ އެމީހެއްގެ ޢަމަލްތައް ތިލަފަތަށް ލާ ކިރާލެވޭނެ. ޢަމަލްތައް ކިރިގެން ދަނީ ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން ބަލާއިރުގަ އެކި މީހުންގެ ޢަމަލްތައް ކިރޭ ގޮތް ތަފާތުވެގެންދޭ. އެ ތިލަފަތަށް ލެވޭ އެއްޗެހި ތަފާތުވެގެންދޭ. އެގޮތުން ނަބީންނާ، ޞިއްދީޤުންނާ، ޞާލިޙް މީހުންނާ، އަދި ހެޔޮލަފާ އެހެން ހުރިހާ މީހުންގެ ޢަމަލްތައް ކިރުމުގަ އެ ޢަމަލްތައް އެމީހެއް، އެބޭކަލެއްގެ ޞާލިޙު ހެޔޮ ހުރިހާ ޢަމަލްތަކެއް ތިލަފަތުގެ އެއްކޮޅަށްލާ، ނުބައި ޢަމަލެއް ނެތްކަމުގަ ވާނަމަ، ތިލަފަތުގެ އަނެއްކޮޅު ހުސްކޮށް ހުންނާނެ. އެހެންވީމާ، އޭނަގެ ހެޔޮކަމުގެ ތިލަފަތް ކޮޅު މައްޗަށް ޖެހިގެން ދާނެ. ދެން ތިބޭނެ އަނެއްބަޔަކީ އެމީހުންގެ ކޮންމެވެސް ފަދަ ހެޔޮ ކަންތައްތަކެއް އެމީހުންގެ ހުންނަ މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެމީހުންނަށް ހެޔޮކަން ލިބިގެން ދާ، އަދި އެ ހެޔޮކަންތައްތައް އެމީހުންނަށް ގުނިގެން ދާ، ހެޔޮކަންތައްތައް އެމީހުންގެ ހުންނަ މީހުންނާ ކޮންމެވެސް މިންވަރެއްގެ ކުދިކުދި ފާފަތައް އެ ހިސާބަށް ދާއިރު ނުފޮހެވި ހުންނަ މީހުން. މިފަދަ މީހުންގެ ޢަމަލްތައް ކިރިގެން ދާނެ ގޮތަކީ، ތިލަފަތުގެ އެއްކޮޅަށް ލެވޭނީ އެމީހުންގެ ހެޔޮ ޢަމަލްތައް، ތިލަފަތުގެ އަނެއްކޮޅަށް ލާނީ އެމީހުންގެ މި ކުދިކުދި ފާފަތައް. ހަގީގަތަކީ ކުދިކުދި ފާފަތަކަކީ ފޮހެވިގެން ދާނެ އެއްޗެއް. އެހެން ނަމަވެސް، މި އެހިސާބަށް ދާއިރު ނުފޮހެވި އެއްވެސް އެއްޗެއް ހުރިކަމުގަ ވާނަމަ، ތިލަފަތުގެ އަނެއްކޮޅަށް ލެވި، އެ ތިލަފަތް ހެޔޮކަމުގެ ކޮޅަށް ބަރުވެގެން ދާނެ. ދެން ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ކާފިރުންގެ ތެރެއިން އެމީހުންގެ އެއްވެސް ހެޔޮކަމެއް ނޯންނަ މީހުން، އެމީހުންގެ ޢަމަލްތައް ވަޒަން ނުކުރެވޭނެ ކަމަށް، އެމީހުންގެ ޢަމަލްތައް ވަޒަން ނުކުރެވި، އެމީހުން ނަރަކަޔަށް އެއްލާލެވޭނެ ކަމަށް. ހަމަ އެގޮތަށް ހެޔޮލަފާ މީހުންގެ ތެރޭގަ ވެސް، އެމީހުންގެ ޢަމަލްތަކުގެ ތެރޭގަ އެއްވެސް މިންވަރަކަށް ނުބައިކަމެއް ކިތަންމެ ކުޑަނަމަވެސް ނެތްނަމަ، އަޅުގަނޑު ކުރިން ދެންނެވި ރައުޔާ ޚިލާފަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އެއްވެސް ހިސާބު ކުރުމެއް ނެތި އެބޭކަލުން ސުވަރުގެޔަށް ފޮނުއްވޭނެ ކަމަށް. މީޒާން ކުރެވޭ ނުވަތަ ވަޒަން ކުރެވޭ މީޒާނަކީ އެންމެ މީޒާނެއްތޯ ނުވަތަ ބައިވަރު މީޒާންތޯ، އެ މީޒާނުގެ ސިފަޔަކީ ކޮބައިތޯ ކުރެވޭ ސުވާލުގެ ޖަވާބުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވަނީ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ހަމަ އެންމެ މީޒާނެއްކަމަށް، އެންމެ ތިލަފަތެއްކަމަށް. އެހެންނަމަވެސް ކީރިތި ޤުރްއާނުގަ މަވާޒީން އެ ލަފުޒު ގެނެސްފަވާތީވެ، މަވާޒީނަކީ މީޒާނުގެ ޖަމްޢު، އެހެންމަ ޖަމްޢު ގެނެސްފަވާތީވެ، އެއް މީޒާނަށްވުރެން ގިނަ މީޒާން ހުންނާނެ ކަމުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ. އެހެން ނަމަވެސް، އެއް މީޒާނު ކަމަށް ވިދާޅުވާ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެތަނުގަ މުރާދަކީ މީހާގެ ތަފާތު ހެޔޮ ޢަމަލުތައް ހުންނާނެ. އެހެންވީމަ، އެ ކޮންމެ ހެޔޮ ޢަމަލެއް އޭގެ ޒާތުގަ އެއީ ވަޒަންކުރެވިގެންދާ އެއްޗަކަށްވާތީވެ، މީޒާން ޖަމްޢުކޮށް އައިސްފަވަނީ ކަމަށް. މި މީޒާނުގެ ސިފަކޮށްދެއްވަމުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އޭގެ މުރާދަކީ މާނަވީ ގޮތެއްގަ މީހުންގެ ޢަމަލުތައް ވަޒަން ކުރެވޭނެ ކަމުގެ ވާހަކައެއް، އެއްގޮތަކަށްވެސް ތިލަފަތެއް ހުންނާނެ ވާހަކައެއް ނޫނޭ. ނަމަވެސް، ޙަދީޘްތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެބަ އެނގެން، އަދި އަޞްޙާބު ބޭކަލުންގެ ވަރަށް ގިނަ ބަސްފުޅުތަކުން ކަށަވަރުވާން އެބަ އޮތް ތިލަފަތަކީ ހަމަ ހުންނާނެ އެއްޗެއްކަން، އެ ތިލަފަތުން ޢަމަލުތައް ކިރިގެން ދާނެކަން. މި ޢަމަލުތައް ކިރިގެން ދަނީ އޭގަ ޢިލްމުވެރިން ވިދާޅުވާ ފަދައިން މީހާގެ ޢަމަލުތައް ކިރިގެން ދާއިރުގަ އޭގެ އެއްގޮތަކީ އެ ޢަމަލުތަކަށް ޖިސްމެއް އާޚިރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަނެއް ގޮތަކީ އެ މީހާގެ ނަފްސު، ހަމަ އެ މީހާގެ ނަފްސު ކިރުން. އޭގެ މާނަޔަކީ އޭނާގެ ހަށިގަނޑުގެ ބަރުދަނެއް ނޫން، އެހެންނަމަވެސް އޭނާ ކުރެވިފަ ހުންނަ ހެޔޮ ކަންތައްތައް އެއިން ވަޒަން ކުރެވޭ ގޮތެއްގަ ކިރުން. އަނެއް ގޮތަކީ މީހާގެ ޢަމަލުތަކުގެ ފަތްފުށްތައް ކިރިގެން ދިޔުން. އެކަމަށް ދަލީލު ލިބޭ ޙަދީޘެއް އޮންނާނެ. މީހަކު އޭނަޔަކީ ވަރަށް ގިނަ ފާފަތައް ކުރެވިފަވާ މީހެއް. އޭނާ މީޒާނާ ހަމަޔަށް ގޮއްސަ ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޝަފާޢަތަށް އެދޭނެ. އެގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުވާނެ ތަންތަނުގެ ވާހަކަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘެއްގަ ބަޔާން ކުރައްވާފަ އޮންނާނެ. އެގޮތުން ތިން ތަނެއްގެ ވާހަކަ އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަވޭ. ތިމަން ކަލޭގެފާނާ ބައްދަލު ކުރަން ބޭނުން ވާކަމަށް ވާނަމަ، ޞިރާޠުގަ، ޙައުޟުގަ، މީޒާންގަ އެކަލޭގެފާނާ ބައްދަލުވެވަޑައިގަންނަވާނެ. އެހެން އެގޮތުން ޤިޔާމަތް ދުވަހުގަ ވަޒަން ކުރެވޭނެ މީހެއްގެ ވާހަކަ ޙަދީޘްގަ ބަޔާން ކުރެވިފަވޭ. އޭނާގެ ވަރަށް ގިނަ ކުށްތައް، ވަރަށް ގިނަ ފާފަތައް ހުރި. އޭނާގެ ފަތްތައް އޭނަޔަށް ދައްކާލެވޭނެ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މީޒާން އަންނަނީ ޙިސާބު ކުރުމަށްފަހުގަ. އެންމެ ފުރަތަމަ ޙިސާބަކީ އެމީހަކަށް ކުރެވިފަ ހުންނަ ހެޔޮ ކަންތަކާ ނުބައި ކަންތައްތަކުގެ ފަތްފުށްތައް އެމީހަކަށް ދިނުން. އެމީހާގެ ހެޔޮކޮށް ކަންތައް ކޮށްފަ އޮންނަ މީހަކަށް ވިޔަ އެމީހެއްގެ ކަނާތް ފަރާތުން، ނުބައިކޮށް ކަންތައް ކޮށްފަ އޮންނަ މީހަކަށް ވެއްޖިޔާމުން އެމީހެއްގެ ވާތް ފަރާތުން. ދިނުމަށްފަހުގަ މި ކަށަވަރު ކަމެއް ގެނެވިގެން މި ދަނީ އޭނާގެ ޢަމަލުތައް ޙަޤީޤަތުގަ ވެސް އެ ހުރީ އެ ލިޔެވިފަ އެ ހުރި ގޮތަށް އެ މިންވަރަށްތޯ ކަށަވަރު ކުރުމެއް. އެހެންވީމަ، މިދެންނެވި މީހާޔަށް މީނަގެ ހުރި ނުބައި ކަންތައްތަކުގެ ފަތްތައް ފެނިގެން ދާނެ. އޭނާ އެންމެ ފަހުން އެކަމާ ދެރަވެ ހިތާމަ ކުރާ ހިސާބަށް ދާނެ. ދިޔުމަށް ފަހުގަ ދެން އޭނަޔަށް ސަލާމަތް ނުވާނެކަން އޭނަގެ ތިލަފަތަށް މުޅިންވެސް ހުރީ އެއްކޮޅަށް އޭނަގެ ނުބައި ޢަމަލުތައް ކަމަށް ވާތީވެ، އެކަމާ އޭނަ ދެރަވެ، އޭނަގެ ހިތާމަ ކުރާނެ ކަމަށް. އެހެން ނަމަވެސް އޭނަގެ އޮތް އީމާންތެރިކަމުގެ ސަބަބުން އޭނަޔަށް ގޮވާލެވޭނެޔޭ، މަޑުކޮށްލާށޭ، އެހެން ކިޔާފަ އޭނަޔަށް ލިބޭނެޔޭ ކާޑެއް، އެ ކާޑުގަ ލާ އިލާހަ އިއްލައްލާހު އޮންނާނެޔޭ. ދެން އެ ކާޑު ތިލަފަތުގެ އަނެއްކޮޅަށް ލެވޭނެޔޭ، އަނެއްކޮޅަށް ލުމުން އެކޮޅު ބަރުވެގެން ދާނެޔޭ. އޭގެ މާނަޔަކީ ލާ އިލާހަ އިއްލައްލާހު އެ ކަލިމާގެ ހުރި ވަރުގަދަކަން، އަދި އޭނާގެ އީމާންތެރިކަން އޮތް މިންވަރު. އެހެމަ މީ ޢަމަލުތައް ވަޒަން ކުރެވިގެން ދާ ގޮތަކީ. ޢަމަލުތައް ވަޒަން ކުރުމުގެ ދުވަހަކީ، އަދި މުޅި ޤިޔާމަތް ދުވަހަކީ ވެސް ބިރުވެރިކަމުގެ ދުވަހެއްގެ ގޮތުގަ ވެގެންދާނެ. ކޮންމެ މީހަކު ވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސާގެން އުޅޭނެ ދުވަހެއްގެ ކަމުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ. ޢާއިޝަތުގެފާނަށް އެއްފަހަރަކު ނަރަކައިގެ ވާހަކަ އަޑު އިވިވަޑައިގަތުމުން ކީރިތި ކުރެއްވި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވި، ކޮންކަމަކާހޭ ކީރިތި ކުރައްވަނީ؟ އެކަމަނާ ވިދާޅުވަނީ، ތިމަންނާޔަށް ނަރަކައިގެ ވާހަކަ އަޑު އިވިގެން ކީރިތި ކުރެއްވުނީއޭ. ދެން އެކަމަނާ ވިދާޅުވަނީ، ކީރިތި ނަބިއްޔާ އެ ދުވަހުން ކަލޭގެފާނުގެ އަހުލުންނަށް ހަނދުމަފުޅުކޮށް ނުދެއްވާނަން ހެއްޔޭ މި ދުވަހު؟ ދުވަހުގެ ހުރި ނުރައްކާތެރިކަމުގެ ވާހަކަ. ދެން ޙަދީޘް ކުރައްވަނީ ތިން ތަނެއްގަ މީހުން އެކަކު އަނެކަކަށް އަޅާ ނުލާނެޔޭ އެ ދުވަހުން. އެއީ އެމީހާގެ ހިސާބު ބެލެވޭ އިރުގަޔާ، އެމީހެއްގެ ވަޒަން، މީޒާން ވަޒަން ކުރެވޭ ހިނދުގަޔާ، ޞިރާޠު މަގުން ދަތުރު ކުރާ އިރުގައި. އެ ޞިރާޠު މަގުން ދަތުރު ކުރާ އިރުގައި އެމީހަކު ބަލާނެ އޭނަ އެއިން ސަލާމަތްވާނެތޯ ނުވަތަ ނޫންތޯ އެކަމުގެ ބިރުގައި ހުންނާނީ. ފަތްދެވޭ އިރުގަ އޭނަ ހުންނާނީ ވިސްނާ ފިކުރު ކުރާށޭ ތިމަންނަގެ ފަތް ލިބޭނީ ކޮން ފަރާތަކުންތޯ، ކަނާތް ފަރާތުންތޯ، ވާތް ފަރާތުންތޯ، ފުރަގަހުންތޯ، އެ ވިސްނުމުގައި އެމީހަކު ހުންނާނެ. އާދެ، މިދެންނެވި ގޮތަށް އިންސާނާގެ ޢަމަލްތައް ކިރިގެން ދާ އިރުގަ، އެއްބަޔަކީ އެ ހިސާބަށް ދާ އިރުގަ އެމީހެއްގެ ޢަމަލްތައް ހިސާބު ނުކުރެވި ދާ ބައެއް، އަނެއްބަޔަކީ އެމީހެއްގެ ޢަމަލްތައް ހިސާބު ކުރެވިގެން އެ ތިލަފަތުން އެމީހެއްގެ ޢަމަލްތައް ބުރަވާ ކޮޅަކަށް އެމީހަކުގެ ޖަޒާ ލިބިގެން ދާނެ މީހެއް. ދެން އަޅުގަނޑުމެން ބަލާލަންވީ މި ވަޒަންކުރުން މި އަންނަނީ ކީއްވެގެންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާގެ ހުރިހާ ޢަމަލްތައް ދެނެވޮޑިގެންވޭ. އިންސާނުން ކުރާ ހުރިހާ ޢަމަލްތައް ލިޔެވިގެން އެބަވޭ. އެ މީޒާނާ ހަމަޔަށް ދިޔުމުގެ ކުރިން އެމީހަކު ކޮށްފައި ޢަމަލްތައް އެމީހަކަށް އެބަ ދައްކާ، އެމީހަކު އަމިއްލަޔަށް އެޔަށް އިޢުތިރާފު އެބަވޭ. މި ހުރިހާ ކަމެއް އޮތްއިރުގަ ވެސް ކީއްވެގެންތޯއޭ މި މީޒާން ކުރުން ނުވަތަ ވަޒަން ކުރުން މި އޮންނަނީ ހަގީގަތުގަ؟ އާދެ، މީޒާން އޮންނަން ޖެހޭ ސަބަބުތައް އެބަހުރި. ޝައްކެއްނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ކޮންމެ ކަމެއް އެ އިރާދަ ކުރައްވާ ގޮތަކަށް ކުރެއްވުމުގެ އިޚްތިޔާރު ﷲ އަށް ލިބިވޮޑިގެން ވޭ. އެހެން ނަމަވެސް، ވަރަށް ގިނަ ސަބަބުތަކަށްޓަކާ، ވަރަށް ގިނަ ޙިކްމަތްތަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެ ކުރައްވާ ހުރިހާ ކަންތައްތަކެއް ކުރެވިގެން ދަނީ. އެގޮތުން ޤިޔާމަތްދުވަހުގެ ކަންތައްތައްވެސް ބިނާވެފަ މިވަނީ އެގޮތަށް. އެކަމަކު، އަޅުގަނޑުމެން ހަނދާން ކޮށްލަން ޖެހެނީ، މި ޤިޔާމަތް ދުވަހަކީ އަދި އުޚްރަވީ ޙަޔާތަކީ މި ދިރިއުޅުމުގެ ޙަޔާތާ ގުޅުމެއް ނެތް ތަނެއް ނޫންކަން. ޤިޔާމަތް ދުވަހު ސުވަރުގެ ސިފަކުރި ކަމުގަ ވިޔަސް، ނަރަކަ ސިފަކުރި ކަމުގަ ވިޔަސް، ބަރުޒަޚްގެ ޢާލަމް ސިފަކުރި ކަމުގަ ވިޔަސް، އަދި ޤިޔާމަތް ދުވަހުގެ ތެރޭގަ ހިމެނޭ އެހެން ކޮންމެ ކަމެއް ސިފަކުރި ކަމުގަ ވިޔަސް ވެސް، އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ އެޔާ ދުނިޔޭގެ ދިރިއުޅުމާ ގުޅުމެއް ހުންނަ ކަން. އެއީ، ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ވަރުގަދަކޮށް، އަޅުގަނޑުމެންގެ ޢަމަލްތައް އޭގެ ސަބަބުން ހެޔޮ ކުރުމަށްޓަކާ، ރަނގަޅު ކުރުމަށްޓަކާ، މި ސުވަރުގެޔާ ނަރަކައިގެ ވާހަކަތައް ދެކެވިގެން މި ދަނީ. އެހެން ކަމަށް ވާނަމަ، އެ އިޙްސާސްތައް އަޅުގަނޑުމެންނަށް ލިބި، އަޅުގަނޑުމެންގެ ޢަމަލްތައް ހެޔޮވެގެން ވާނެ، ހެޔޮކުރުމަށްޓަކާ ފުރުޞަތު ލިބޭނެ ގޮތަކަށް ނޫނީ އެކަން ނޯންނާނެކަން އެއީ ޔަގީން ކަމެއް. އެހެން އެ ސަބަބަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޢަމަލްތައް ވަޒަން ކުރެވިގެން މި ދަނީ. އެހެން އެންމެ ފުރަތަމަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އެއް އިސްމުފުޅު އެއީ އަލް މުޙްޞީ. އޭގެ މާނަޔަކީ ޢަދަދު ކުރައްވާ ރަސްކަލާނގެ. އެހެން ޢަދަދު ކުރައްވާ ރަސްކަލާނގެގެ އެ ސިފަފުޅު ފެނިގެން ދާނެ ﷲ އިންސާނުންގެ ޢަމަލްތައް ވެސް ޢަދަދު ކުރައްވާ އޭތި ވަޒަން ކުރެއްވުމުގެ ސަބަބުން. ހަމައެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން އިންސާނާގެ ޢަމަލްތައް ވަޒަން ކުރެއްވުމުގެ، އެހެމަ ވަޒަން ކުރައްވާނެ އާލަތެއް ހައްދަވާ، އެއިން ވަޒަން ކުރެވޭނެ ގޮތް ﷲ ލައްވާފަ ވަނީ. ހަމައެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަން ހާމަވެގެން އެބަދޭ. އެއީ ވަޒަން ކުރެވުނީމާ އޭގަ ޒައްރެއްގެ މިންވަރު ވެސް އުނިކުރެވިގެން އެއްވެސް ކޮޅަކަށް ނުދާނެކަން. އަދި އިންސާނާޔަށް ހަމަ ޔަގީނުން ވެސް ތިމަންނަގެ މި ވަޒަން ކުރުން އެއީ ތިމަންނަގެ ޢަމަލްތަކާ އެއްގޮތަށް ހުރި ކަމެއްކަން ކަށަވަރުވެގެން ދިޔުން އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ. މި ދިރިއުޅުމުގެ ޙަޔާތުގަ ވެސް އަޅުގަނޑުމެން ހަމައެކަނި މީހަކަށް އިތުބާރު ކޮށްލާފަ އެއްޗެއް ކިރަން ހަވާލު ކޮށްލީ، އެކަމަކު އަޅުގަނޑުމެން ބޭނުންވާނެ ބަލާލަން ކޮން އެއްޗެއްތޯ އޮތީ. ހަމަ އެގޮތަށް ތަނަކަށް ކެއުމަކަށް ސަޔަކަށް ދިޔަސް ވެސް އެ ބިލު އަންނައިރުގަ ބޭނުންވާނެ ބަލާލަން ބިލުގަ އޮތީ ކޮން އެއްޗެއްތޯ. އެ ކަށަވަރު ކޮށްލަން. ތިމަންނަމެން ކޭ އެއްޗެހިތޯ އޭގަ ހުރީ. އެހެމަ ދިރިއުޅުމުގެ ހަޔާތުގަ އަޅުގަނޑުމެން ކުޅަ ޢަމަލްތައް އަޅުގަނޑުމެންނަށް ފަތް ލިބުން އެކަންޏެއް ނޫން. އެ ފަތް ލިބުމަށްފަހުގަ، އެ ކަށަވަރުކަން ލިބުމަށްފަހު އަދި ވަޒަންކޮށްގެން ބަލާލީމަވެސް ހަމަ ނެތްކަން އެންމެ ކުޑަކުޑަ ޒައްރެއްގެ މިންވަރުވެސް މިއިން އުނިވެގެން ގޮއްސަ. އެހެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަން އެއިން އެނގިގެންދާނެ. ހަމައެއާއެކުގަ ކާފިރުންނާ މުއުމިނުންނަކީ ތަފާތު ބައެއްކަން ވަޒަންކުރުމުގެ ސަބަބުން އެނގިގެންދާނެ. އެހެމަ އެ ވަޒަންކުރުމުން އަޅުގަނޑުމެންނަށް ހާމަވާ އަނެއް ކަންތައް އެއީ. އެއްވަރު ނުވާނެކަން. ޢަމަލްތައް ހެޔޮ މީހުންނަށް ހެޔޮ ޖަޒާ ލިބޭނެކަން، ޢަމަލްތައް އުނި މީހުންނަށް، އެމީހުންނަށް ނުބައި ޖަޒާ ލިބޭނެކަން. އެހެމަ ﷲ މީސްތަކުންނަށް ﷲގެ އެ ޙުއްޖަތް ދެއްކެވުމަށްޓަކާ މީޒާން ލައްވާފާ ވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ މި މީޒާނަށް. މިއަށް އީމާން ވާ އިރުގަ މީޒާން ބުރަވާނެ ގޮތްތަކަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދަސްކޮށްދެއްވާފައިވާ ކަލިމަތައް، لا إله إلا الله، سبحان الله، الحمد لله، މި ތަސްބީޙަތައް ކިޔުމަކީ އަޅުގަނޑުމެންގެ ވަޒަން އިތުރުވެގެން ދާނެ ކަމެއް. އަދި އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލްތައް އެއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ ވަޒަން އިތުރު ކުރާ ކަމަކީ. އެހެމަ ވަޒަން އިތުރު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އަޅުގަނޑުމެންނަށް ހިތްވަރު ލިބިގެންދޭ ވަޒަން ކުރެވޭތީވެ. އެހެމަ އެކަމަށް އަޅުގަނޑުމެން ސަމާލުކަން ދޭން ޖެހޭނެ. ދެން އޮތީ ޞިރާޠު. ޞިރާޠަކީ ކޮބައިތޯ؟ ޞިރާޠަކީ ކޮބައިތޯ ބަޔާން ކުރައްވާ އިރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ ވަނީ އެއީ ސުވަރުގޭގެ މަތީގަ، ސުވަރުގޭގެ އެއްކޮޅުން އަނެއްކޮޅަށް މަތީގަ އޮންނަ ފާލަމެއްކަމަށް. އެ ފާލަން ސިފަކުރެވިފާވޭ. އެ ފާލަމުގެ ދެފަރާތުގަ ދެ އަރިމަތި އިންނާނެ ކަމަށް، އަދި ދެ އަރިމަތީގަ ތޫނުކޮށް އިންނަ ބައެއް ކޮންމެ ފަރާތެއްގާވެސް އިންނާނެކަން. އަދި މި ޞިރާޠު މަގުން ދަތުރުކޮށްފަ ދާއިރުގަ އެތަނުގަ ބުޅިގަނޑުތަކާ އަދި ސަޢުދާން ކިޔާ ގަހެއްގަ އަޅާ އެއްޗެއް އޭގަ ވަށާގެން ހުންނާނެ ކަރިތަކެއް، އެ ކަރިތައް ހުންނަ ގޮތަށް ހުންނަ ދަގަނޑު ތަކަކާ އަދި އެހެން ގަހެއް ހުންނާނެ، އެ ގަހުގެ ފަތުގަ ހަމަ ވަށާގެން އެއްކޮށް ކަރި ހުންނާނެ، މަހެއްގެ ކަރިފޮތި ހުންނަ ގޮތަށް އެފަދަ އެއްޗެހިތައް އެތަނުގަ ހުންނާނެ ކަމަށް. ދަތުރުކުރަމުން ދާއިރުގަ އެމީހެއްގެ އެ ޢަމަލްތައް ގޯސްވެފަވާ މީހާ، އެމީހެއްގެ ވަޒަން ކުރުމަށްފަހުގަ ޢަމަލްތައް ގޯސްވެފަވާ މީހާ އެ ޞިރާޠު މަގުން ދަތުރުކުރަމުން ގޮސް ނަރަކަޔަށް އެމީހާ ވައްޓާލެވޭނެކަން. ދެން މި ޞިރާޠު މަގަކީ ވަރަށް ދިގު މަގެއްކަން. ހަމައެއާއެކުގަ ޞިރާޠު މަގުގެ ތިރީގަ ނަރަކާގެ އަލިފާންގަނޑު އަނދަމުން ދާނެކަން، އެ ނަރަކާގެ އަލިފާންގަނޑުން އޭގެ އަޑުފައްގަނޑު މީހާގެ ކަންފަތަށް އުނދަގޫވާ ވަރަށް އެ އަޑުތައް އަންނާނެ ކަމަށް ސިފަކުރެވިފާވޭ. އަދި މިގޮތަށް މި ޞިރާޠު މަގުން ދަތުރުކުރަމުން ދާއިރުގަ މިފަދަ ނުރައްކާތެރި އަދި ޞިރާޠު މަގަކީ އަނދިރި މަގެއްކަމުގަ، މި އަނދިރި މަގެއްކަމުގަ ވާތީވެ ކޮންމެ މީހަކަށްވެސް ނޫރެއް ނުވަތަ އަލިކަމެއް އެ ޞިރާޠު މަގުން އަރާގެން ދާއިރުގަ ލިބޭނެ ކަމަށް ޙަދީޘްތަކުގަ ބަޔާން ކުރައްވާފަވޭ. އޭގެ ތެރޭގަ މުނާފިޤުން ވެސް ހިމެނޭ. ޞިރާޠު މަގަށް ނާރާ ސީދާ ނަރަކަޔަށް ވައްދާލެވޭނެ ބައެއް ވާނެ. އެމީހުންގެ ވަޒަން ކުރުމަށް ފަހުގަ ޞިރާޠަށް ނުގޮސް ސީދާ ނަރަކަޔަށް، އެއީ ކާފިރުން. އެކަމަކު މުނާފިޤުން ޞިރާޠު މަގަށް އެރުމަށްޓަކާ އެމީހުންނަށް މި އަލިކުރާނެ އެއްޗެއް ލިބޭނެ ކަމަށް ހަމަ މުސްލިމުންނެކޭ ވެސް އެއްފަދައިން. އެކަމަކު އެމީހުން ހަމަ ޞިރާޠު މަގަށް އަރާ ތަނުން އެމީހުންގެ އެ އަލިކަން ނިވިގެން ދާނެ. ދެން އެމީހުން އެ އަނދިރިކަމުގެ ތެރޭގަ ދާނެ ނުދާނެ ގޮތެއް ނޭނގި ތިއްބާ އެމީހުން ނަރަކަޔަށް ވައްޓާލެވޭނެ ކަމަށް. ޞިރާޠު މަގުން ދަތުރު ކުރާ އިރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘްތަކުން ބަޔާން ކުރައްވާ ގޮތުގަ ބައެއް މީހުންނަކީ ވިދުވަރެއްފަދައިން އެތަނުގަ ދަތުރުކޮށްފަ ދާ މީހުންނޭ. އެމީހުންނަށް އިޙްސާސް ވެސް ނުކުރެވޭނެ އެތަނުގެ ތިރީގަ ނަރަކައެއް އޮންނަކަން، ނަރަކާގެ އަޑުފައްގަނޑު ވެސް އެމީހުންނަށް ނީވޭނެ. ދެން އަނެއް ބަޔަކީ ވަޔާ އެއް ބާރުމިނުގަ އެމީހުން އެތަނުން ދަތުރުކޮށްފަ ދާ މީހުންނޭ. އަނެއް ބަޔަކީ ލޮލުގެ އެސްފިޔަ ޖަހާލާހާ މިންވަރުން އެތަނުގަ ދަތުރުކޮށްފަ ދާ މީހުންނޭ. އަނެއް ބަޔަކީ ދުވެފަ ދާ މީހަކު ދާ މިންވަރުގަ އެތަނުގަ ދަތުރުކޮށްފަ ދާ މީހުންނޭ. އަނެއް ބަޔަކީ ހިނގާފަ ދާ މީހުންނާ އެއްވަރަށް ދާ މީހުންނޭ. އަނެއް ބަޔަކީ އެތަނުގަ ބައޯޖަހަމުން ދާނެ މީހުންނޭ. އަނެއް ބަޔަކީ ފިރުކެމުން ފިރުކެމުން ދާނެ މީހުންނޭ. އެހެންވެ މިގޮތުން އަދި އެއްވަރެން ދަށު ދަރަޖާގެ ބައެއް އެމީހުންގެ ގައިގަ އަޅާ ކޮއްޕެމުން ގެންދެވޭނެ ބައެކޭ. އެހެންވީމަ، މީހާގެ ޢަމަލްތައް އެތަނުގަ ދަތުރުކުރުން ބިނާވެފަ މި ވަނީ. އަޅުގަނޑުމެން ސަމާލުވާންވީ، އަޅުގަނޑުމެންނަށް މި ޞިރާޠު މަގު ދަތުރުކުރުމަށްޓަކާ، ދިޔުމަށްޓަކާ، އަޅުގަނޑުމެން ޢަމަލްތައް ހެޔޮކުރަން. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "وَإِن مِّنكُمْ إِلَّا وَارِدُهَا كَانَ عَلَىٰ رَبِّكَ حَتْمًا مَقْضِيًّا." ތިބާމީހުންކުރެން އެކަކުވެސް އެތަން އެ ޞިރާޠު ހުރަސް ނުކޮށް ނުދާނެޔޭ. އޭގެ މާނަޔަކީ އެ އެންމެ ކުޑަމިނުން އެ ފަށާ ހިސާބަށް ނަމަވެސް ކޮންމެ މީހަކުވެސް އަންނާނެޔޭ. ފަސޭހަކަމާ އެކުގަ އެއްބަޔަކު އެތަން ހުރަސްކޮށް ދާނެ، އަނެއްބަޔަކު އުނދަގުލާ އެކުގަ އެތަނުގަ އެހުރި އަނދިރިކަމާ، އެތަނުގަ އެހުރި އެކި ވައްތަރު ވައްތަރުގެ ހަތިޔާރުތަކާ މި ހުރިހާ އެއްޗެހީގެ ތަކުގެ ތެރޭގަ އަދި ދަތުރުކުރަމުން ދާއިރުގަ އެ މަގު އެ ދެފަރާތުގަ އިންނަ މި ދެ އަރިމަތިން މީހުންތައް ތަޅުވަމުން ތަޅުވަމުން ގެންދާނެ ކަމަށް އޮތް. ދެން އޭގެ އިންނަ ދެފަރާތުގަ އިންނަ ފަށެއް އެއީ އޭގެ ތޫނުމިން ކަނޑިއެއްހާ ތޫނުވެގެން ދާނެ ކަމުގަ، ނުވަތަ ވަޅިއެއްހާ ތޫނުވެގެން ދާނެ ކަމުގަ، އެހާ ހަނިހަނި މަގެއްގެ ގޮތުގަ ސިފަކުރެވިފަ ވަނީ. އެކަމަކު، އަޅުގަނޑު މި އިޝާރާތްކުރި ފަދައިން، އެތަނުން ދަތުރުކޮށްފަދާ މީހުންނަށް އެ ފަސޭހަކަމާއެކުގަ އެއްބަޔަކަށް ދަތުރުކުރެވިގެން އެބަދޭ. އަނެއްބަޔަކަށް އެ އުނދަގުލުގަ ދަތުރުކުރެވިގެން އެބަދޭ. އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ، އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ޙަޔާތުގަ ﷲ އަންގަވާފަ މިއޮތީ ޞިރާޠު މަގުން ދަތުރުކުރުމަށް. އޭތި އެ ރަމްޒު ކުރަނީ އާޚިރަތް ދުވަހުގަ. އަޅުގަނޑުމެން ޞިރާޠު މަގުން ރަނގަޅަށް ބަރާބަރަށް ދެވިފަ ވާ ކަމަށް ވާނަމަ، އުޚްރަވީ ޙަޔާތުގަ ޞިރާޠުން އަޅުގަނޑުމެންނަށް ދާކަށެއް ﷲ އިރާދަ ކުރެއްވިއްޔާ އުނދަގޫވެގެންނެއް ނުދާނެ. އެހެންމަ މިޔަށް އަޅުގަނޑުމެން ސަމާލުވެ، ޤިޔާމަތް ދުވަހުން އަޅުގަނޑުމެން ﷲ ޙަޟްރަތުގަ ތިމަންމެން އަލުން ފޮނުވަދެއްވާށޭ، އަލުން އަޅުކަން ކުރާނަމޭ، އެހެން ބުނަން ނުޖެހި، ނޫނީ ތިމަންމެން ވެއްޔަށް ވީ ނަމަ ރަނގަޅުވީހޭ، އެހެން ބުނަން ނުޖެހި، ނޫނީ ތިމަންމެން މިވެނި މީހަކަށް ތަބާ ވެވުނީމައޭ މިހެން މި ވީ، ތިމަންމެން ރަސޫލާޔަށް ތަބާވި ނަމަކަ މިހެން ނުވާނޭ، މިފަދަ ބަސްތައް، ޔާ ލައިތަ، ޔާ ލައިތަ ކިޔާފަ މި ކިޔާ ބަސްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވެ ދުރުހެލިވުމަށްޓަކާ ޞިރާޠު މަގު ފަސޭހަކަމާ އެކު ދެވޭނެ ބައެއްގެ ގޮތުގަ ވުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. އާދެ، ޝައްކެއް ނެތް، މީޒާން ވެސް ބިނާވެފަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ ޢަމަލްތަކަށް، ޞިރާޠު މަގު ވެސް ބިނާވެފަ މި އޮންނަނީ އަޅުގަނޑުމެންގެ ޢަމަލްތަކަށް. އެހެންވީމަ، ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެން މި މީޒާނުން ސަލާމަތްވެ، މީޒާނުގަ އަޅުގަނޑުމެންގެ ތިލަފަތް ބުރަވިގެން ދާނެ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލްތައް ބެހެއްޓުމަށް މަސައްކަތް ކުރަން ޖެހޭ. އަދި ހަމަ އެފަދައިން ޞިރާޠު މަގު ހެޔޮގޮތުގަ ފަސޭހަކަމާއެކު ޞިރާޠު މަގުން ދެވޭނެ ވަރުގެ ޢަމަލްތައް އަޅުގަނޑުމެންގެ ބެހެއްޓުމަށް މަސައްކަތް ކުރަން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤިޔާމަތް ދުވަހުގެ ބިރުވެރިކަމުން އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާ، މީޒާނުގަ އަޅުގަނޑުމެންގެ ވަޒަން އުފުއްލަވާ، އަދި ޞިރާޠު މަގު ފަސޭހަކަމާއެކުގަ ދެވޭނެ ގޮތް އަޅުގަނޑުމެން އެންމެންނަށް މިންވަރު ކުރައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.